بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله صلى الله عليه وسلم. فإن خير الكلام كلام الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. މިއަދު މި ބަރަކާތްތެރި މަޖިލީހުގަ ވާހަކަ ދައްކަން ހަމަޖެހިފަ މިއޮތީ ހަވާ ނަފްސަށް ތަބާވުމާ ބެހޭގޮތުން. އެކަމުގެ ހުރި ގޯސްކަމާ ނުބައިކަމާ ބެހޭގޮތުން. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ކޮބާތޯ ހަވާ ނަފްސަށް ތަބާވުމަކީ؟ ހަވާ ނަފްސަށް ތަބާވުމަކީ، އެއީ ތިމާ އަމިއްލަ އެދުންތަކާ ތިމާ ބޭނުންވާ ކަންކަމަށް ދީނީ ގޮތުން، ޝަރުޢީ ގޮތުން އެއްވެސް ބެލުމެއް އެކަންކަމަށް ރިޢާޔަތްކުރުމެއް ނެތި، ތިމާ ހިތްއެދޭހާ ގޮތަކަށް، ތިމާ ރުހި ގަބޫލުވާ ގޮތަށް، ތިމާޔަށް ކަމުދާ ގޮތަށް ތިމާ ކަންތައްތައް ކުރަމުން ދިޔުން. ހަވާ ނަފްސަށް ތަބާވާ އިރުގަ އޭގަ އޭނަ ނުބަލާނެ ދީނުގަ އޮތީ ކޮން ގޮތަކަށްތޯއޭ. އެކަމުގެ ސަބަބުން ފަރުދުންނަށާ މުޖްތަމަޢަށް ވެދާނެ ގެއްލުމަކަށެއް ނުބަލާނެ. ބަލާނީ ހަމައެކަނި އޭނަގެ އަމިއްލަ އެދުންތައް ފުރިހަމަ ކުރެވޭތޯ، އޭނަގެ ބޭނުންތައް ހާސިލު ކުރެވޭތޯ. އެހެންމަ މިކަމަކީ ނުވަތަ އަމިއްލަ އެދުންތަކަށް ތަބާވުމަކީ، ހަވާ ނަފްސަށް ތަބާވުމަކީ، މީ ވަރަށް ނުރައްކާތެރި ކަމެއް. މާތްވެގެންވާ އިސްލާމް ދީނުގަ ކަނޑައެޅިގެން މަނާ ކުރައްވާ، ނަހީ ކުރައްވާފައިވާ ކަމެއް. މާތް ﷲ ތަބާރަކަ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ ވަނީ، ولا تتبع الهوى فيضلك عن سبيل الله. ކަލޭގެފާނު ހަވާ ނަފްސަށް ތަބާވެވަޑައި ނުގަންނަވާށި. އެހެން އެކަން ކުރައްވާފި ކަމަށް ވަނީ ނަމަ، ﷲ ގެ މަގުން އެއްފަރާތްވެ ވަޑައިގެންފާނެ. މާނަޔަކީ، އަމިއްލަ އެދުމާ އެއްގޮތަށް ހަމައެކަނި އެމީހާގެ ވިސްނުމާ ފިކުރު ބަހައްޓައިގެން، އެމީހާ ކަންކަން ކުރަން ފަށާފިއްޔާ، ވާނެ ގޮތަކީ، އެމީހާ ﷲ ގެ ދީނާ ވަރަށް ބޮޑަށް ދުރަށްދާނެ. ދީނަކާ ކައިރިއެއް ނުވާނެ. ދީނުގެ ގޮތަކަށް އެމީހާ ނޫޅޭނެ. އޭނާ ފެންނަނީ ވަކި ކަމެއް ކުރަން، އޭނާ އެކަން ކުރާނެ. އޭނާ ހިތަށް އަރަނީ ވަކި ކަމެއް، ވަކި އެއްޗެއް ބުނަން، އެ އެއްޗެއް އޭނާ ބުނެ ދޫކޮށްލާނެ. އޭނާއަކަށް މަނާ ކަމެއް، އޭނާއަކަށް އެއްވެސް ހުރަހެއް އޮތް ކަމަކަށް އޭނާ ގަބޫލެއް ނުކުރާނެ. ޢަޒާބެއް ސަވާބެއް އެކަންކަމުގެ މައްޗަށް އައިސްދާނެ ކަމަކަށް އޭނާ ނުވިސްނާނެ. އެހެންވީމަ، ހަވާ ނަފްސަށް ތަބާވުން، އަމިއްލަ އެދުމަށް ތަބާވުން، އެއީ ވަރަށް ނުރައްކާތެރި ކަމެއް. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންނަކީ އިންސާނުން ކަމަށް ވާތީ އަޅުގަނޑުމެންގެ ބޭނުންތަކެއް ހުރޭ. އިންސާނުން ބޭނުންވާ ކަންކަން ހުރޭ. އިންސާނުން ލޯބިވާ ކަންކަން ހުރޭ. ހިތްއެދޭ ކަންކަން ހުރޭ. އެ ކަންކަން ވަކި ހިސާބެއްގަ، ވަކި މިންވަރެއްގަ ހުރުމަކީ، އެއީ އެއަކަށް ޢުޤޫބާތެއް ލިބޭ ކަމެއް ނޫން. ސަޒާއެއް ލިބޭ ކަމެއް ނޫން. އެކަމަކު، ޝަރީޢަތުގެ މިންގަނޑުތަކާ ޚިލާފަށް، އެމީހާ އަމިއްލަޔަށް އެމީހާ ބޭނުންވާ ގޮތަށް ކަންކަން ކުރަން ފަށާފިއްޔާ، ޢުޤޫބާތުގެ ތެރެޔަށް، ޢަޒާބުގެ ތެރެޔަށް، ކޯފާގެ ތެރެޔަށް މީހާ ވަދެވޭގޮތް ވަނީ. މުދާ ހޯދުމަކީ އިންސާނުން ލޯބިކުރާ ކަމެއް. ދުނިޔޭގެ ދިރިއުޅުމަށްޓަކާ އެމީހާޔަށް ބޭނުންވާ އެއްޗެއް. އެހެންވީމަ، އެކަމަކީ ހުރަހެއް އޮތް ކަމެއް ނޫން. އެކަމަކު، ﷲ ގެ ޝަރީޢަތުގެ އޮތް ގޮތްތައް ދޫކޮށްލާފަ، ދެން އެކަންކަން ކުރަން އެމީހާ ހިފާފި ކަމަށް ވަނީ ނަމަ، އެހިސާބުން އޭނާއަށް އެ ތަބާވެވެނީ އަމިއްލަ އެދުމަށް، ހަވާ ނަފްސަށް. އިންސާނާގެ ފިޠުރަތުގަ ހުންނަ ޠަބީޢަތެއް ޖިންސީ ޣަރީޒާ ފުރިހަމަ ކުރުމަކީ. ފިރިހެނުން އަންހެނުންނަށް ބޭނުންވުމަކީ، އަންހެނުން ފިރިހެނުންނަށް ބޭނުންވުމަކީ، ﷲ ތަބާރަކަ ވަތަޢާލާ ޚަލްޤު ކުރެއްވި އިންސާނުންގެ ފިޠުރަތުގަ ލައްވާފަވާ ކަމެއް. އެކަންކަން އެކަލާނގެ ކަނޑައަޅުއްވާފަވާ އިމުގެ ތެރެއިން، ޝަރީޢަތުގެ ތެރެއިން، ކައިވެނީގެ ރީތި އުޞޫލުގެ ތެރެއިން ފުރިހަމަވުމަކަށް، އެކަން ފުރިހަމަ ކުރުމަކަށް އެއްވެސް ކަހަލަ ހުރަހެއް ނެތް. އެކަމަކު އެ މިންގަނޑުތައް ދޫކޮށްލާފަ، އޭނާ ބޭނުންވާހާ ކަމެއް ބޭނުންވާހާ ގޮތަކަށް ކުރަން އުޅެފި ކަމަށް ވަނީ ނަމަ، ނުވަތަ ކުރަމުންދާ ކަމަށް ވަނީ ނަމަ، އޭނާ އެ ތަބާވަނީ ހަވާ ނަފްސަށް، އަމިއްލަ އެދުމަށް. އެހެންވީމަ މީ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. އަމިއްލަ އެދުމަށް ތަބާވުމާ، ހަވާ ނަފްސަށް ތަބާވުމަކީ، އެއީ ތަފާތު އެކިއެކި ސަބަބުތައް އެކަންކަމަށް މެދުވެރިވެގެން ހިނގާ ކަމެއް. ކޮންމެސް ވަރަކަށް ސަބަބުތަކަށް ބަލާލާ އިރުގަ، ކޮންކަމަކާ ހެދިތޯ، ކޮންކަމެއް ދިމާވެގެންތޯ ތިމާ ހަވާ ނަފްސަށް ތަބާވެގެން ދަނީ؟ ބަލާއިރުގަ ފާހަގަ ކުރެވޭ ބައެއް ކަންކަމުގެ ތެރޭގަ އެއްކަމަކީ، ދުނިޔޭގެ އެދުން އެމީހާގެ ބޮޑުވުން. އާޚިރަތުގެ މަތިން އެމީހާ ހަނދާން ނެތުން. މަރުގެ މަތިން އޭނާ ހަނދާން ނެތުން. ހިސާބު ބެއްލެވޭނެކަން އޭނާ ހަނދާން ނެތުން. މަޙްޝަރު މައިދާނުގަ ތިމަންނާ ކޮޅަށް ހުންނަން ޖެހޭނެކަން ހަނދާން ނެތުން. ހަމައެކަނި ދުނިޔެ، ދުނިޔޭގެ ލައްޒަތާ އަރާމާ ހިތްހަމަޖެހުމާ އުފަލަށް އޭނާ ބަލާ ބެލުމެއްގެ ސަބަބުން ނުވަތަ އެ ފިކުރު ވިސްނުމުގަ އޭނާ ހަވާ ނަފްސަށް ތަބާވެގެން ދަނީ. ހަމަ އެގޮތަށް ހަވާ ނަފްސަށް ތަބާވާ މީހުންނާ އެއްކޮށް ގިނަ ވަގުތު ހޭދަކުރުމާ އެމީހުންނާ އެއްކޮށް އުޅުމަކީ ވެސް މި ބަލި އެމީހާގެ ގަޔަށް އަރާ ކަމެއް. އޭނާގެ ވިސްނުން ނުދާނެ ހެޔޮކަންކަމާ ދިމަޔަކަށް. އޭނާގެ ވިސްނުން ދާނީ ވަގުތީ ކޮންމެސް އުފަލެއް ހާސިލު ކޮށްލުމާ ދިމަޔަށް. އޭނާއަށް ހިތްވަރު ލިބޭނީ އޭނާގެ އެކުވެރިންގެ ފަރާތުން އެމީހުން ދައްކާ ވާހަކައިގެ ސަބަބުން. ބައެއް މީހުންނަކީ ނުބައި ޖަރީމާތައް، ނުބައި ޢަމަލުތައް ހިންގާފަ އެކަންކަމާ ބޮޑާވެ ފަޚުރުވެރިވާ މީހުން. ކައިރީގަ އަޑުއަހަން ތިބޭ މީހުން ހިތަށް އަރާނެ ތިމަންނައަށްވެސް އަޅެ ކަހަލަ ކަމެއް ކޮށްލެވޭ ނަމައޭ. މީ ވަރަށް ނުރައްކާތެރި ކަންކަން. ބޭފުޅުންނޭ، ހަވާ ނަފްސަށް ތަބާވާ މީހަކަށް މީހާ ބަދަލުވުމުގަ މެދުވެރިވާ ބައެއް ސަބަބުތަކުގެ ތެރޭގަ، މައިންބަފައިން އޭނަޔަށް ރަނގަޅު ތަރުބިޔަތު ނުދިނުން ވެސް އެބަ ހިމެނޭ. ކޮންކަހަލަ ތަރުބިޔަތެއް؟ ބައެއް ފަހަރަށް މައިންބަފައިން ދަރިންނަށް އެކުދިން ދެކެވާ ލޯތްބެއްގެ ސަބަބުން، ހައްދު ފަހަނަ އަޅާފަވާ ކަނު ލޯތްބެއްގެ ސަބަބުން، އެކުދިން ބޭނުން ކޮންމެ އެއްޗެއް ގަނެދެނީ، ބޭނުން ކޮންމެ ކަމެއް ކޮށްދެނީ. އެއީ ރަނގަޅުތޯ ނުރަނގަޅުތޯ، އެކުއްޖާ ވާނީ ގެއްލުންތޯ ނޫންތޯ، އެކަން ކަމަކަށް ނުބަލާ، ދަރިފުޅު އައިސް ބޮޑާ ހާކާލަނީ، ކުއްޖަކު އައިސް ރޯލަނީ، ޝަކުވާ ކުރަނީ، ބޭނުން އެއްޗެއް ހޯދާދެނީ. އެވަރިހަމަ މިހާރު މި ޒަމާނުގަ ދުނިޔޭގެ މުޅި ދުނިޔެއަށް ވަދެވޭ ގޮތަށް އިންޓަނެޓާ ގުޅިފާ ހުންނަ ތަފާތު އާލާތްތައް ކަމަށް ވިޔަސް އެ ތަކެތި ހޯދާދީފަ އެކުއްޖާ އެވަގުތަށް އުފާކޮށްލަދެން. ބޭފުޅުންނޭ، މިހެން ކުއްޖާ ތަރުބިޔަތު ކުރީމާ، އޭނާ ބޮޑުވެގެން ވެސް އޭނާ ބޭނުން ކޮންމެ ކަމެއް އޭނާއަށް ހާސިލުވާން ބޭނުންވާނެ. އޭނާ ބޭނުން ކޮންމެ އެއްޗެއް އޭނާ ލިބެން އޭނާ ބޭނުންވާނެ. އެއީ އެގޮތަށް އޭނާ ހޭނިފަ މިހިރީ. އެކަމަކު އެދުވަހު މައިންބަފައިންގެ ތަނަވަސްކަމާ އެކުގަ އެ ފުރުސަތު ފަހިކޮށްދިނަސް، މިއަދު ފަހަރެއްގަ އެކުއްޖާޔަށް އޭނަޔަށް އެކަން ފަހިވެފަ ނެތި ހިނގާދާނެ. ނަތީޖާގެ ގޮތުން އޭނާގެ އަމިއްލަ އެދުންތައް ބޮޑުވެގެން، އޭނާ ނަހަމަ މަގުތައް އިޚްތިޔާރު އެބަ ކުރޭ. ނަތީޖާ ގޮތުން އޭނާ ވެގެން ދަނީ ހަވާ ނަފްސަށް ތަބާވާ މީހަކަށް. މާތް ﷲ ރުއްސުންލެއްވި ޢަލިއްޔު ބުން އަބީ ޠާލިބް، މުސްލިމުންގެ ހަތަރުވަނަ ޚަލީފާ ޢަލީގެފާނު ވިދާޅުވަނީ، إن أخوف ما أخاف عليكم الاثنين. ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންނާ މެދުގަ ވަރަށް ބޮޑަށް ބިރުވެތިވަމޭ ދެ ކަމަކާ ދޭތެރޭގަ. ރަނގަޅަށް އަޑުއައްސަވާ، ދެ ކަމަކާ ދޭތެރޭގަ. އެއްކަމަކީ طول الأمل، ދިގު ފޮނި އުއްމީދުތައް ކުރުން. މާނަޔަކީ، ތިމަންނާ މިވެނި ކަމެއް ކުރާނެ، އެވެނި ކަމެއް ކުރާނެ. އޭނަގެ ވިސްނުމުގަ ދުނިޔެ މަރުވެ ވަކިވެ ދިއުމެއް ނުވެސް ނެތް، ފޮނި ދިގު އުއްމީދުތަކާ، ޚިޔާލުތަކާ، އެކަހަލަ ކަންކަމުގެ ތެރޭގަ. ޢަލީގެފާނު ވިދާޅުވަނީ، ނަތީޖާއެއްގެ ގޮތުން އޭނާ އާޚިރަތުގެ މަތިން ހަނދާން ނެތެނީ. އޭނާ އަޅަން ހުރި އިމާރާތްތަކާ، ކައިވެނި ކުރަން ތިބި މީހުންނާ، އުޅެންވީ އަރާމާ ލައްޒަތާ މިހުރިހާ އެއްޗެއްގެ ޚިޔާލުގަ ރޭގަނޑާ ދުވާލު އޭނަގެ ވަގުތަށް ހޭދަކުރަން. އޭނައަކަށް އާޚިރަތް މަތިން ހަނދާނެއް ނުވޭ. އަލިގެފާނު ވިދާޅުވަނީ، ތިމަންނާ ތިޔަބައިމީހުންނާ މެދުގަ ވަރަށް ބޮޑަށް ބިރުވެތިވާ ދެ ކަމެކޭ. އެއްކަމަކީ ޠޫލުލް އަމަލް، ދިގު ފޮނި އުއްމީދުތައް ކުރުމޭ. ދެވަނަ ކަމަކަށް ވިދާޅުވަނީ އިއްތިބާޢުލް ހަވާ، ހަވާ ނަފްސަށް ތަބާވުން. ވިދާޅުވަނީ ހަވާ ނަފްސަށް ތަބާވީމާ ޙައްޤުން މީހާ އެއްފަރާތްވާނެ. ރަނގަޅު ގޮތް އެމީހާޔާ ހަމަޔަށް ނާންނާނެ. އެއީ އެމީހާ އަމިއްލަ އެދުން އިސްކުރާނެ، ދެން އެހެން އެއްޗެއް އޭނަ އަޑުއަހާކަށް ބޭނުމެއް ނުވާނެ. ހަވާ ނަފްސަށް ތަބާވާ މީހުންގެ މައިގަނޑު އަސާސީ އެއް ސިފަޔަކީ، އެމީހާ ދީނާ ދުރަށްދިޔުން، އެމީހާ ޙައްޤާ ދުރަށްދިޔުން. ބައެއް މީހުން ރަނގަޅަށް އުޅެން ޖެހިދާނެތީވެ، ރަނގަޅު ވާހަކަ އަޑުއަހަން ނޫޅެން. ތިމަންނަ އަޑުއަހައިފިޔާ ރަނގަޅަށް އުޅެން ޖެހިދާނެ، އެހެންވީމަ ރަނގަޅު ވާހަކައެއްވެސް އަޑު ނާހަނީ. އެކަހަލަ ތަނަކަށްވެސް ހާޒިރު ނުވަނީ. އެކަހަލަ ވާހަކައެއް މީހަކު ދެއްކިޔަސް އަވަހަށް ފޫހިކަމާ އެއްކޮށް އެތަނުން ދުރަށްދެވޭތޯ ބަލަނީ. ބޭފުޅުންނޭ، ހެޔޮ ނަސޭހަތާ ހެޔޮ ވާހަކަޔާ މި ކަންކަމުން މޫނު އަނބުރާލުމަކީ ނުރައްކާތެރި ކަމެއް. ومن أعرض عن ذكري فإن له معيشة ضنكا. ﷲ ވަޙީ ކުރައްވަނީ ތިމަން ﷲ ގެ ޒިކުރުން މޫނު އަނބުރާލާފި މީހާޔަށް ދުނިޔެމަތީގަ ދަތި ދިރިއުޅުން ދައްކަވާ ހުށީމޭ. ونحشره يوم القيامة أعمى. އަދި އާޚިރަތް ދުވަހު މަޙްޝަރު ކުރައްވާ ހުށީމޭ ކަނު މީހެއްގެ ގޮތުގަ. قال رب لم حشرتني أعمى وقد كنت بصيرا. އޭނާ ބުނާނެ ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، ތިމަންނާ ދުނިޔެމަތީގަ ލޮލަށް ފެންނަ މީހަކު ކަމުގަ ވީމުއޭ، ކީއްވެގެން ހެއްޔޭ ތިމަންނަ ކަނު މީހެއްގެ ގޮތުގަ މަޙްޝަރު ތި ކުރެއްވީ؟ قال كذلك أتتك آياتنا فنسيتها وكذلك اليوم تنسى. ﷲ ވަޙީ ކުރައްވަނީ ތިކަން އޮތީ ތިހެންނޭ. ތިބާގެ ގާތަށް ﷲ ގެ އާޔަތްތައް، ހެކިތައް، ދަލީލުތައް، ނަސޭހަތްތައް އައި ހިނދުގަ ތިބާ އޭގެ މަތިން ހަނދާން ނައްތާލީއޭ. މިއަދު ތިބާގެ މަތިން ވަނީ ހަނދާން ނައްތާލެވިފަ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ހަވާ ނަފްސަށް ތަބާވުމުން ސަލާމަތްވުމަށްޓަކާ ޙައްޤު ގޮތް ހޯދާގެން އޭގެ މަތީގަ ދެމިހުރެވޭތޯ ބަލަންޗެ. ﷲ ތަބާރަކަ ވަތަޢާލާ ކަނޑައަޅުއްވާފަވާ ޝަރީޢަތުގެ ދީނު އޮތީ ކޮން ގޮތަކަށްތޯ ބަލާގެން އެގޮތަކަށް އުޅެވޭތޯ ބަލަންޗެ. ކޮންއިރަކުތޯ އަމިއްލަ ނަފްސަށް ވަކިކުރަން އެނގޭނީ ތިމަންނާ މިހިރީ ހަވާ ނަފްސަށް ތަބާވެގެން ކަން ނުވަތަ ނޫންކަން؟ މި އަންނާނީ އިމްތިޙާނުގެ ވަގުތުތަކުގަ. ނިދިއައިސް ހުންނަ ވަގުތު، ފަތިސްނަމާދު ބަންގި ގޮވާ ވަގުތުގަ އެނގޭނީ އޭނައަކީ ކޮންކޮޅަކަށް ތަބާވާ ފަރާތެއްތޯ. އިންސާނުންގެ ތެރޭގަ އެބަ ތިބޭ ހަވާ ނަފްސަށް އަޅުކަން ކުރާ މީހުން. أفرأيت من اتخذ إلهه هواه. ﷲ ވަޙީ ކުރައްވަނީ ކަލޭގެފާނަށް ފެނިވަޑާގަންތޯއޭ، ދެކެވަޑާގަންތޯއޭ، އެމީހާގެ އިލާހަކީ އަމިއްލަ އެދުން ކަމަށް ހަދާގެން އުޅޭ މީހަކު. އެހެންވީމަ، އިލާހެއްގެ ދަރަޖާގަ ތިމާގެ އަމިއްލަ އެދުން ހަދާގެން އުޅޭ މީހުން ވެސް އުޅޭނެ. މާނަޔަކީ، އިލާހުންގެ ދަރަޖައަކީ ކޮބާ؟ ޙަލާލް ޙަރާމް ކަނޑައަޅުއްވަނީ ކޮން ފަރާތަކުން؟ އިލާހު. އެކަލާނގެ ޙަރާމް ކުރެއްވި ކަމެއް ޙަރާމް ކަމަށް ބަލާގެން އުޅޭނެ. އެކަލާނގެ ޙަލާލު ކަމަށް ކަނޑައެޅުއްވި ކަމެއް ޙަލާލު ކަމަށް ކަނޑައަޅާގެން ގަބޫލުކޮށްގެން އުޅޭނެ. އެކަލާނގެ އަމުރު ކުރެއްވި ކަންތައްތައް ކުރަމުން، ނަހީ ކުރެއްވި ކަންކަމުން ދުރުވަމުން އުޅޭނެ. އެއީ ﷲ އިލާހެއް ކަމަށް ހަދާގެން އުޅޭ މީހުން އުޅޭ ގޮތަކީ އެއީ. އެކަމަކު، އަމިއްލަ ހަވާ ނަފްސުގެ އެދުންތަކަކީ އޭނަގެ އިލާހު ކަމަށް ހަދާގެން އުޅޭ މީހާ، އެޔަކަށް ނުބަލާނެ. އެއީ އޭނާ ކަނޑައަޅާނީ ޙަލާލު ޙަރާމް. އޭނާ ކަނޑައަޅާނީ ހުއްދަތޯ ނުވަތަ ނޫންތޯ. އޭނާ ފެންނަ ގޮތަކަށް އޭނާ ކުރަމުން ގެންދާނެ. މީހަކު އެއްޗެކޭ ބުންޏަސް އެ ވާހަކައެއް އަޑެއް ނާހާނެ. އެއީ އޭނާ ގަބޫލު ކުރާނީ، އޭނާ އެކަން އެކުރަނީ، އެކަން ކުރަން އޮންނަ ގޮތަށްކަން އޭނާއަށް އެންމެ ރަނގަޅުވާނެ ކަމަށް. ބޭފުޅުންނޭ، ހަވާ ނަފްސަށް ތަބާވުމަކީ ވަރަށް ނުރައްކާތެރި ކަމެއް. އެކަމުގެ ނިމުން އޮތީ ނަރަކާގެ ވޭންދެނިވި ޢަޒާބާ ހިސާބުގަ. މާތް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، فأما من طغى وآثر الحياة الدنيا فإن الجحيم هي المأوى. فأما من طغى، ނުކިޔަމަންތެރިވި މީހާ ދަންނާތި. وآثر الحياة الدنيا، އަދި ދުނިޔޭގެ ދިރިއުޅުމަށް އިސްކަންދިން މީހާ ދަންނައި. މާނަޔަކީ، ﷲގެ ޝަރީޢަތަށް، ﷲގެ ދީނަށް، ﷲ އެންގެވި ގޮތަށް ވުރެން ބޮޑަށް ދުނިޔެއަށް އިސްކަންދިން މީހާ. އަދި އުރެދި ނުބައިކޮށް އުޅުނު މީހާ، އޭނަ ދާން އޮތް ތަނަކީ، فأما من طغى وآثر الحياة الدنيا فإن الجحيم هي المأوى. އޭނަ ދާން އޮތް ތަނަކީ ޖަހީމޭ، އެއީ ނަރަކަ، އެއީ އަލިފާން، އެއީ ޢަޒާބު. އެކަމަކު އެއާ ޚިލާފަށް އަނެއްކޮޅު، وأما من خاف مقام ربه، މާދަމާ އޭނަގެ ވެރި ރައްބުގެ ކުރިމަތީގަ ކޮޅަށް ހުންނަން ޖެހޭނެ ކަމަށް ބިރުވެތިވާ މީހާ، ހިސާބު ބައްލަވާނެކަން ދަންނަ މީހާ، ﷲގެ ދަރުބާރުގަ ކޮޅަށް ހުންނަން ޖެހޭނެކަން، އެމީހާ ދުނިޔެމަތީގަ ކުރި ކަންތައްތަކަށް ސަޒާ ލިބޭނެކަން، ރަނގަޅު ކަމެއްވެއްޖިއްޔާ ރަނގަޅު ސަވާބު، ނުބައި ކަމެއްވެއްޖިއްޔާ ނުބައި ޢަޒާބު ލިބޭނެކަން، އެކަން ދަނެ މާދަމާ ﷲގެ ކުރިފުޅު މަތިޔަށް ކޮޅަށް ހުންނަން ޖެހޭ ކަމަށް ބިރުވެތިވާ މީހާ. وأما من خاف مقام ربه ونهى النفس عن الهوى. އެމީހާގެ ހަވާ ނަފްސުން އެމީހާ ދުރުވެގެންފި މީހާ، އަމިއްލަ އެދުންތަކުން އެމީހާ އެއްފަރާތްވެގެންފި މީހާ. وأما من خاف مقام ربه ونهى النفس عن الهوى فإن الجنة هي المأوى. އެމީހަކު ދާން އޮތް ތަނަކީ ޖަންނަތޭ، ސުވަރުގެ. އެމަ މީ ދެކޮޅު. ދުނިޔެއަށް އިސްކަން ދީފަ ނުބައި ޢަމަލުތައް ކޮށް ހަވާ ނަފްސަށް ތަބާވެއްޖެއްޔާ، އެމީހާ ދާން އޮތް ތަނަކީ ކޮން ތަނެއް؟ އެމީހާ ދާން އޮތް ތަނަކީ ނަރަކާގެ ވޭން ދެނިވި ޢަޒާބު. އެއާ ޚިލާފަށް މާދަމާ ﷲގެ ކުރިފުޅު މަތީގަ ކޮޅަށް ހުންނަން ޖެހޭނެ ކަމާ، ހިސާބު ބައްލަވާނެ ކަމާ، އެއްވެސް ކަމެއް ފޮރުވިފަ ނުވާނެ ކަމާ، ހުރިހާ ކަމެއް އެކަލާނގެ ބައްލަވާ ވޮޑިގެން ވާ ކަމާ، ލިޔުއްވާފަ ވާ ކަމާ، މި ހުރިހާ ކަމެއް ދަނެގެން އެދުވަހު ކޮޅަށް ހުންނަން ޖެހޭނެ، އެކަލާނގެ ދަރުބާރަށް ހާޒިރު ކުރެވޭނެތީ އެކަމަށް ބިރުވެތިވާ މީހާ، އަމިއްލަ އެދުންތަކުން އެމީހާ ދުރުވެގެންފި މީހާ، އޭނަ ދާނީ ﷲގެ ރަޙްމަތުގެ ސުވަރުގެއަށް. މިވަރަށް ހަވާ ނަފްސަށް ތަބާވުމާ، ހަވާ ނަފްސުން ދުރުވެގަތުމަކީ، މި ހަވާ ނަފްސުގެ މި އެދުންތަކުން ދުރުވެގަތުމަކީ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ ކޮންމެ ކޮންމެ މީހަކަށް މާ ފަސޭހަ ކަމެއް ނޫން. ﷲ އެމީހަކަށް ފަސޭހަ ކޮށްދެއްވި އަޅަކަށް ނޫނީ ފަސޭހަވާ ކަމެއް ނޫން މީކީ. އަޅުގަނޑުމެން ބައެއް މިސާލުތަކަށް ބަލާލާފިއްޔާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރަސޫލު ކަމާގެން ފޮނުއްވި އެކަލޭގެފާނު މައްކާއިން މަދީނާއަށް ހިޖުރަ ކުރައްވާ، މަދީނާޔަށް ވަޑައިގެން ހިނދުގަ، ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ މަދީނާގަ ވަރަށް ވަރުގަދަ ދެ ގަބީލާ ޒަމާނުން ސުރެން ފެށިގެން، އެތައް އަހަރުތަކެއް އެތައް ޒަމާންތަކެއް ވަންދެން ހަނގުރާމަކޮށް އެއްބަޔަކު އަނެއްބަޔަކަށް ލޭއޮހޮރުވަމުން ދިޔަ ބައެއް، ޚަޒްރަޖު ވަންހަޔާ އައުސް ވަންހައިގެ މީހުން. އެމީހުންގެ ތެރޭގަ ތިބި ވެރިން ބޮޑުން، އެމީހުންގެ ތެރެއިން ޚަޒްރަޖު ވަންހައިގެ ބޮޑެއްގެ ގޮތުގަ ހުރި މީހަކީ ޢަބްދުﷲ ބުނު އުބައްޔު ބުނު ސަލޫލް. ޢަބްދުﷲ ބުނު އުބައްޔު ބުނު ސަލޫލޭ ބުނީމަ ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މުނާފިގުންގެ ރައީސް. މުނާފިގުންގެ އެންމެ ބޮޑު މީހާ، އެންމެ އިސް މީހާ. އޭނައަށް ނޭނގޭތޯ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ޙައްޤު ރަސޫލެއްކަން، ޙައްޤު ނަބިއްޔެއްކަން އެނގޭ. އެތައް ބައިވަރު ކަމެއް ލޯމައްޗަށް ފެނިގެން ދިޔަ، ހާމަވެގެން ދިޔަ. ޚުދު އޭނަގެ ދަރިފުޅު ޢަބްދުﷲ ރަޟިޔަﷲ ތަޢާލާ ޢަންހު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ނަބީކަން ގަބޫލުކޮށް އިސްލާމް ދީން ގަބޫލުކުރި. އެކަމަކު މި މުނާފިގުންގެ ރައީސް، މުނާފިގުންގެ ބޮޑު މީހާ، އޭނާ އޭނާގެ އަމިއްލަ އެދުން އިސްކުރީ. އޭނާ ބޭނުމެއްނޫން އޭނާގެ މަގާމު ދޫކޮށްލާކަށް. އޭނާ ބޭނުމެއްނޫން އޭނާގެ ޖާހަށް އުނިކަމެއް އަންނާކަށެއް. އޭނާ ބޭނުމެއްނޫން އޭނާގެޔަށް ލިބިފައޮތް މީހުންގެ އިޙްތިރާމާ އެ ބޮޑުކަން އޭނާގެ ކިބައިން ދާކަށެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމެއް އޭތި އެނބުރިގެން ދާކަށެއް. ނަތީޖާއެއްގެ ގޮތުން އޭނާ ވެގެން ދިޔައީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ މުސްލިމުންނާ ޢަދާވާތްތެރިކަން ބޮޑު މީހެއްގެ ގޮތުން. އެއީ ހަވާ ނަފްސަށް ތަބާވެވުން. އަމިއްލަ އެދުން އިސްކުރީ، ޙައްޤު އެނގިގެން ވެސް އެކަމާ ދެކޮޅު ހެދި. އެމަ ހަވާ ނަފްސަށް ތަބާވުމަކީ ޙައްޤުގަ މީހާ ކޮޅުފައިން ޖަހާ ކަމެއް. އެކަހަލަ އެހެން މިސާލަކަށް ބަލާފި ކަމަށް ވަނީ ނަމަ، އަބޫ ޖަހުލުމެން، އަބޫ ލަހަބްމެންނަށް ނޭނގޭތޯ ކީރިތި ޤުރުއާނަކީ ހައްގު ފޮތްކަން އެނގޭ އެމީހުންނަށް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދުވަހަކު ކޮޅުން ވެސް އިތުރުފުޅެއް ނުހައްދަވާ ހުންނަވާފަ، އެމީހުންގެ ދުލުން އަމާނާތްތެރިޔާއޭ ތެދުވެރިޔާއޭ ކިޔަމުން ކިޔަމުން އައިސް، ﷲއަށް އެއްކައުވަންތަކޮށް އެ އިލާހަށް އަޅުކަން ކުރުމަށް ގޮވާލި ހިސާބުން ފެށިގެން އަދާވާތްތެރިކަން ފާޅުކޮށް، އެކަން އެގޮތަށް ދިޔައީ އެއީ އަމިއްލަ އެދުން އިސްކުރަން ހަދާގެން ވީގޮތް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރަސޫލުކަމާ އެކަލޭގެފާނުގެ ހައްގުކަން އެމީހުންނަށް ނޭނގިގެންނެއް ނޫން. އެކަމަކު، އަމިއްލަ އެދުމާ ބޮޑުކަމާ އެމީހުން މީހުންގެ ތެރޭގަ އޮތް މަގާމު ގެއްލިދާނެތީވެ، އެމީހުންނަށް އެކަން ނުކުރެވިގެން ދިޔަ ނުވަތަ ނުކުރި އެމީހުން. ހަމަ އެގޮތަށް ބައެއް ބޭބޭފުޅުން އިސްލާމް ދީނަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އެހީތެރިކަމާ މަދަދު ފޯރުކޮށްދިން ބައެއް ފަރާތްތަކަށްވެސް ހިދާޔަތުގެ ނޫރު ނުލިބި ދިޔުމުގެ ސަބަބަކަށް ވީ، ނުކެރުނީ މީހުން ބުނެފާނެ އެއްޗަކަށް އިސްލާމް ދީން ގަބޫލުކުރަން. ޝިޢުބު އަބީ ޠާލިބުގަ 3 އަހަރު ވަންދެން މުޖްތަމަޢާ އެކަހެރިކޮށްފަ މުސްލިމުން ބޭތިއްބި ދުވަސްވަރުގަވެސް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ އެކުގަ ބޮޑުބޭބެ އަބޫ ޠާލިބު ވި. ތަފާތު އެކިއެކި ދަތި ދަނޑިވަޅުތަކުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހިމާޔަތް ކުރެއްވި. އެކަމަކު ފަހުގަޑީގަ ޝަހާދަތް ވިދާޅުވަން އެދިވަޑާގެން ހިނދުގަ އެކަމާ ފަހަތަށް ޖެހިވަޑާގެން، މައްކާގެ މީހުން ބުނެފާނެ އެއްޗަކަށް އެކަން އުނދަގޫވި. އެހެންވީމާ، ހަވާ ނަފްސަށް ނުވަތަ އަމިއްލަ އެދުމަށް މި ކަންކަން ގުރުބާން ކޮށްފަ، ހަށިފޮޅާލާފަ ތެދުވެވިގެން އަންނާނީ. އެއީ ވަރަށް ވަރުގަދަ ހިތްވަރެއް ކުރެވިގެން ވާ ކަމެއް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބޭކަލުންގެ ތެރޭގަ އެގޮތަށް ހަށިފޮޅާލައްވާފަ ތެދުވި ބޭފުޅުން ތިއްބެވި. އޭގެ ތެރެއިން އެންމެ ވަރުގަދަ، އެންމެ މަޝްހޫރު އެއް ޒުވާނަކީ މުޞްޢަބު ބުނު ޢުމައިރު ރަޟިޔަﷲ ތަޢާލާ ޢަންހު. އެކަލޭގެފާނުގެ މަންމާފުޅުގެ ތަނަވަސްކަމާ ހެދި ވަރަށް މުއްސަނދި ދިރިއުޅުމެއް އުޅުއްވި ބޭކަލެއް މުޞްޢަބުގެފާނަކީ. ރީތި ހެދުންކޮޅު ތުރުކުރައްވާގެން، މީރުވަސް ދުވާ ހުވަނދު ބޭނުން ކުރައްވާގެން، އޭރު އެ ޒަމާނުގެ ނިސްބަތުން ވަރަށް ތަނަވަސް، ވަރަށް މުއްސަނދި، ވަރަށް ފޯރުންތެރި ދިރިއުޅުމެއް އެކަލޭގެފާނު އިސްލާމްވުމުގެ ކުރިން އުޅުއްވި. މަގަކުން ބުނެވެނީ މުޞްޢަބު ވަޑާގެންފިއްޔާ މީހުންނަށް އެނގޭނޭ މި މަގުން މުޞްޢަބު ހިނގައްޖެކަން. މީރު ވަހުން މަގު ފުރިގެންދާނެ. އެހެން ނަމަވެސް ކަންދިމާވި ގޮތަކީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރަސޫލުކަމާގެން ވަޑާގެން އެ ހައްގު ދީނަށް ގޮވާލެއްވި ހިސާބުން، އެ ވާހަކަތައް އަޑުއަހާގެން އެ ދީނަށް ތަބާވި ޒުވާނުންގެ ތެރޭގަ މުޞްޢަބުގެފާނު ހިމެނިވަޑާގަތީ. މަންމަ އެކަމާ ދޭތެރޭގަ އާ ރުޅީގެ ސަބަބުން ހުރިހާ އެހީއެއް ހިސާބުން ހުއްޓުވާލި. އެކަލޭގެފާނަށް ދުނިޔެ އެކޮޅުކޮޅުން ޖެހިގެން އައި. ތަނަވަސް ދިރިއުޅުން ދަތި ދިރިއުޅުމަކަށް ބަދަލުވެގެން ދިޔައީ. ހިތްހަމަޖެހުމާ އުފަލުގަ ހުރި ދިރިއުޅުން އެކަލޭގެފާނަށް ހިތްދަތިކަމާ ދަތިކަމެއްގެ ތެރެއަށް ވައްދާލާގެން ދިޔައީ. އެހެން ނަމަވެސް، އެކަލޭގެފާނުގެ ހިތްޕުޅުގަ އޮތް އީމާންތެރިކަމެއްގެ ސަބަބުން އެ ހުރިހާ ކަމެއް އެކަލޭގެފާނު ކެތްތެރި، އެ ހުރިހާ ކަމަކަށް އެކަލޭގެފާނު ކެތްތެރިވެވަޑައިގަތީ. އެ މަގުގަ، އެގޮތުގަ ދެމިހުރީ ދުނިޔޭގެ ހިތްހަމަޖެހުމާ، މުއްސަނދިކަމާ، ތަނަވަސްކަމާ، އެ ހުރިހާ އެއްޗެއް މަންމަ ހުރަސްއަޅާ އެ ހިފެހެއްޓީމަ ވެސް، އެކި ގޮތްގޮތުން މުޞްޢަބު އަނބުރާލެވޭތޯ، މަންމަ ތަފާތު އެކި އެކި އުކުޅުތަކާ އެކި އެކި ކަންކަން ކޮށްގެން ވެސް މަސައްކަތް ކުރި. އެހެން އެއްވެސް ކަމަކުން މުޞްޢަބު ރަޟިޔަﷲ ތަޢާލާ ޢަންހުގެ ހިތްޕުޅުގަ ބިންވަޅު ނެގިފައިވާ އީމާންކަމުގެ ނޫރު ފުހެލެވޭ ގޮތެއް ނުވި. ނަތީޖާ ގޮތުން ދުވަހެއް ދުވަހަކަށް އެ ނޫރު އެކަލޭގެފާނުގެ ހިތްޕުޅުގަ ވަރުގަދަވަމުން އައިސް، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްކާއިން މަދީނާއަށް ހިޖުރަ ކުރެއްވުމުގެ ކުރީގަ، މަދީނާޔަށް އެންމެ ފުރަތަމަ ފޮނުއްވި އެކަލޭގެފާނުގެ ސަފީރެއްގެ ގޮތުގަ ނުވަތަ މީސްތަކުންނަށް ދީން އުނގަންނާ ދެއްވާ މުޢައްލިމެއްގެ ގޮތުގަ، އެދުރެއްގެ ގޮތުގަ ފޮނުއްވި ބޭފުޅެއްގެ ޝަރަފް އެކަލޭގެފާނަށް ލިބިވަޑައިގެން. އެގޮތުގެ މަތީގަ އެކަލޭގެފާނު ދުނިޔޭގަ ދެމިހުންނެވި، އުހުދު ހަނގުރާމައިގެ ދުވަހުގަ، ހިޖުރައިން ތިންވަނަ އަހަރު ޝައްވާލު މަހުގެ ތެރޭގަ، މާތް ﷲގެ މަގުގަ ޝަހީދުވެގެން ވެއްޓިވަޑައިގަންނަވަންދެން. އެހިނދުގަ 70 ވަރަކަށް އަޞްޙާބޭކަލުން ފަސްދާނު ލެވުމުގެ ކަންތައްތަކުގެ ތެރޭގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުޞްޢަބުގެފާނު ފެނިވަޑައިގެން ވަރަށް ބޮޑަށް އަސަރު ކުރެއްވި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެނގިވަޑައިގަންނަވާ މުޞްޢަބުގެފާނު އެ ވެވަޑައިގެންނެވި ބޮޑު ޤުރުބާނީ. އޭގެ ކުޑަ ދުވަސްކޮޅެއް ކުރީގަ އެކަލޭގެފާނު އުޅުއްވި ގޮތާ، އެކަލޭގެފާނު އަމިއްލަ އެދުންތަކުން އެއްފަރާތްވެ، ﷲގެ މަގު އިޚްތިޔާރު ކުރައްވައިގެން ވަޑައިގެން އެކަލޭގެފާނު ހޭދަކުރެއްވި ހޭދަކުރެވުމާ، އަދި އެންމެ ފަހު ވަގުތު އެކަލޭގެފާނު އަވަހާރަވެގެން ކަފުން ކުރާނެ އެއްޗެއް ނެތް ހާލުގަ، ގާކޮޅުގަ އޮތް ރިދާއިން މުޅި ހަށިގަނޑު ނިވާ ނުވެގެން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޞަޙާބީ ބޭކަލުންނަށް އިރުޝާދު ދެއްވީ އެކަލޭގެފާނުގެ މޫނުފުޅާ އެކުގަ ނިވާކޮށްދެއްވާށޭ، ބާކީ ފައިކޮޅަށް ހުއި އަޅުއްވައިގެން ނިވާކޮށްދޭށޭ. ބޭކަލުންނޭ، ހަވާ ނަފްސަށް ދެކޮޅު ހަދާފަ، ﷲގެ ދީނަށް އިސްކަން ދީފަ، ﷲގެ ނަބިއްޔާޔަށް އީމާން ވެގެން އެބޭފުޅުން އެ ވަޑައިގެންނެވި ޤުރުބާނީއަކީ، އެއީ ކޯޗެއް ބޭނުން ވެގެން އެބޭފުޅުން ކުރެއްވި ކަމެއް؟ އެއީ ދާއިމީ ހިތްހަމަޖެހުން ހޯދުމަށްޓަކާ. މާތް ﷲގެ ދަރުބާރުގަ މެހެމާނުންގެ ގޮތުގަ އެކަލާނގެ ޙަޟްރަތަށް ހިތްހަމަޖެހުމާ އެއްކޮށް ދިޔުމަށް. އެހެންވެ ދުނިޔޭގެ އެދުންތައް އެއްފަރާތް ކުރައްވާފަ، އެ މަގު އިޚްތިޔާރު ކުރެއްވި. ބޭކަލުންނޭ، މީ ކޮންމެ ކޮންމެ މީހަކަށް އެހާ ފަސޭހަ ކަމެއް ނޫން. އެހެންވީމަ އަބަދުވެސް އަޅުގަނޑުމެން ދުޢާވެސް ކުރަން ވާނެ، ހަވާ ނަފްސުގެ އެދުންތަކުން އަޅުގަނޑުމެން ﷲ ސަލާމަތްކޮށްދެއްވާ، ޙައްޤު ގޮތް އަޅުގަނޑުމެންނަށް ވިސްނި އެގޮތަށް ތަބާވުމަށް. ވަރަށް ގިނައިން ކުރަންޖެހޭ ދުޢާއެއް. ވަކިން ޢަމްދުން ފިތުނަވެރި، ޙައްޤާ ބާޠިލު އޮޅޭ ދުވަސްވަރެއްގަ ޒަމާނެއްގަ އަޅުގަނޑުމެން ކުރަންޖެހޭ ދުޢާއެއް. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. ހައްދަވާ ގެންގުޅުއްވާ އިލާހެއް. اللهم أرنا الحق حقا وارزقنا اتباعه. ހައްދަވާ ގެންގުޅުއްވާ އިލާހެއް، ތިމަންނަމެންނަށް ޙައްޤު ޙައްޤު ގޮތުގަ ދައްކަވާންދެއްވާނދޭ. އަދި އެޔަށް ތަބާވުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާނދޭ. وأرنا الباطل باطلا وارزقنا اجتنابه. އަދި ބާޠިލު އެއީ ބާޠިލު ކަމުގަ ދައްކަވާނދޭ. އަދި އޭގެން ދުރުވުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާނދޭ. އެހެންވީމަ ފިތުނަ ފަސާދަ އުފެދި، ޙައްޤާ ބާޠިލު އޮޅިގެންދާ ޒަމާނެއްގަ، އެކަންކަން ދެނެގަންނަން ވަކި ގޮތްގޮތަކަށް ބަލާއިރުގަ އުނދަގޫވާ ޙާލަތްތަކުގަ، މި ދުޢާ ގިނަކުރުން، ﷲގެ މަދަދަށް އެދުން ވަރަށް ގިނަކުރުން ވަރަށް މުހިއްމުވާނެ. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. ﷲގެ ޙަޟްރަތުން މީހަކު އިޚްލާޞްތެރިކަމާ އެއްކޮށް، ޙައްޤު ހޯދުމަށް އެދި ދުޢާކުރާ ކަމަށް ވަނީ ނަމަ، ޝައްކެއްވެސް ނެތް ﷲ އެ މީހަކަށް އެ ކަމުގެ ހެޔޮ ތައުފީޤު ދެއްވާނެ. އަދި ބާޠިލު އެއީ ބާޠިލު ކަމުގަ ފެނުމަށް އެމީހާ އެދިގެން ﷲ ޙަޟްރަތުގަ ދުޢާ ކުރާ ކަމަށް ވަނީ ނަމަ، އެކަން އެމީހާއަށް ﷲ މިންވަރު ކޮށްދެއްވާނެ. ބޭފުޅުންނޭ، އެމަ ހަވާ ނަފްސަކީ ނުރައްކާތެރި ކަމެއް. އެކަންކަމުން ދުރުވެ ސަލާމަތްވެ ރައްކާތެރިކަމުގެ މަގުތައް އަޅުގަނޑުމެން އިޚްތިޔާރު ކުރަން ޖެހޭ. ޙައްޤަކީ ކޮބާކަން ބަލާ، ﷲގެ ދީނަކީ ކޮބާކަން ބަލާ، އެގޮތުގަ އުޅެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެ. ހަވާ ނަފްސުގެ މަގަކީ ހަލާކުގެ މަގު. އެއީ ނަރަކަޔަށް މީހާ ފޯރުކޮށްދޭ މަގު. އެއީ ޝައިޠާނާ އެ މަގަކަށް މީހުންނަށް ގޮވާލާ މަގު. އެޔަށް ތަބާވެއްޖެއްޔާ، އެމީހާގެ ދެ ދުނިޔެ ބަރުބާދުވެ ހަލާކުވެގެން ދާނެ. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ހިދާޔަތާ ހެޔޮ ތައުފީޤު މިންވަރު ކޮށްދެއްވާ. ބާޠިލުގެ މަގުތަކުން، ހަވާ ނަފްސުގެ މަގުތަކުން އަޅުގަނޑުމެން އެންމެން އެއްފަރާތް ކުރައްވާ، ރައްކާތެރި ކުރައްވާ، ﷲގެ ނިޢުމަތުގަ ލައްވާށި. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ފަހު ދިހަޔަށް އަޅުގަނޑުމެންނަށް ވަދެވިފައިވާ ހިނދުގަ، އަޅުކަންތައްތަކުގަ ގިނަ ވަގުތު މަޝްޣޫލުވެ ތިބުމަށް، އަދި ވަކިން ހާއްސަ ގޮތެއްގަ ފަހު ދިހައިގެ ރޭތަކުގަ ގިނައިން ހެޔޮ ޢަމަލުތައް ކުރުމަށް އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތި އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ނަސޭހަތްތެރިވެ ހަނދާންކޮށްދެން. ﷲ ގެ ޙަޟްރަތުން ދުޢާއަކީ މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ ބަރަކާތުން އަޅުގަނޑުމެން އެއްވެސް އަޅަކު މަޙްރޫމު ނުކުރެއްވުން. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންގެ ޢަމަލުތައް ޤަބޫލު ކުރައްވާށި. وآخر دعوانا أن الحمد لله رب العالمين. والسلام.